여름에서 가을로 넘어가기 시작하면 아주 코가 난리였어요. 숨을 쉬기가 많이 불편하고 휴지를 달고 살아야 하니까 이 고통을 겪어보지 않은 사람은 모를 거예요. 그래서 인터넷 여기저기 많이 뒤져봤죠. 분명 나 같은 고통을 받고 있는 사람들이 많을 텐데 그 사람들은 어떻게 해결하는지 도움을 좀 받고 싶었습니다. 검색을 하다 보니까 눈에 띄는 제품이 있었어요. 일양약품에서 만든 코비 365 제품이었습니다. 믿을 수 있는 회사에서 만든 건강기능식품이고 이미 많은 사람들이 이 제품으로 도움을 받고 있더라고요. 코비 365는 콧물, 재치기, 코 가려움과 같은 과민 반응에 의한 코 상태 개선에 도움을 주는 구아바 잎 추출물과 요즘 시대에 면역에 필요한 아연과 비타민 D 등이 들어있는 건강기능식품입니다. 하루 2종을 섭취하는 제품인데 전화 상담을 통해서 주문했어요. 지금은 먹은 지 한 2개월 정도 됩니다. 먹고 나서 코 상태가 확실히 좋아졌어요. 요즘 마스크를 항상 끼고 있기는 하지만 재치기 할 때는 죄인 같고 눈치를 보게 되더라고요. 코비 365를 꾸준히 챙겨 먹고 나서는 그런 눈치 보는 일이 이제는 없어요. 평소 집안 청소를 많이 하는 편입니다. 아무래도 먼지나 진드기 같은 것들이 코 건강에 해로우니까요. 그리고 콧물이 흐르는 시기가 되면 평소보다 비타민이 풍부한 녹색 채소를 많이 먹으려고 노력합니다. 코비 365 같은 제품을 찾은 것이 정말 행운이었습니다. 이 녀석이 없었으면 금년 겨울도 정말 힘들었을 거예요. 한절기 찬바람 불 때, 꽃가루 날릴 때, 재채기 콧물로 고생하시는 분들이 제 주변에 많더라고요. 검색을 하다 보니까 저와 같이 불편한 코로 인해 고생하시는 분들이 많던데 이런 분들이 이 제품을 먹고 도움을 받았으면 좋겠습니다.